ఇది ఎక్కడ జరిగింది, ప్లేస్ ఏంటి, ఊరేంటి అనే విషయం అయితే నాకేం తెలియదండి. నేనైతే సోషల్ మీడియాలో వీడియో వస్తే దాన్ని చూసి మీకు కూడా చూపిద్దామని ట్రై చేస్తున్నాను. బహుశా దానికి చలి వేస్తుంది అనుకుంటా. ఆ చలి నుంచి రక్షించడానికి వాళ్ళు రైతులు అనుకుంటా ఆ పొలంలో ఉన్న గడ్డిని పోగేసి మంట వేసి దాన్ని అక్కడ వేడి చూపిస్తున్నారు. ఇదే కాకుండా ఇంకా చాలా వచ్చుంటాయి ఆ పొలంలోకి. చూడండి, దూరంగా ఇంకో 2 ఉన్నాయి. పాపం అవి కూడా చలికి వణుకుతున్నట్టున్నాయి. వీళ్ళు ఈ పక్షుల పట్ల ఉన్న ప్రేమ చూస్తే నాకైతే చాలా హ్యాపీ అనిపించింది. ఎందుకంటే ఈ రోజుల్లో ఎక్కడ ఇలాంటివి కనిపించినా దాన్ని చంపి తినేసే వాళ్ళు ఉన్నారే గాని ఇలాగా దాన్ని ప్రేమగా తీసుకొచ్చి దాన్ని చలి నుంచి రక్షించడం అనేది మామూలు విషయం కాదు. మీరు చాలా గ్రేట్ అండి. మీరు ఎప్పుడూ ఇలాంటి మంచి పనులు చేస్తూ ఉండండి. ఈ వీడియో నేను ఎందుకు పెట్టానంటే మనకు కూడా ఇలాంటివి ఏమన్నా దొరికితే వాటిని సంరక్షిద్దామని పెట్టానండి.